පිළිගෙන සිටිනවා. இயேசு உங்களை நேசிக்கிறார் எனக்கு பிரியமான சகோதரனே சகோதரியே. මාගේ ප්‍රේමවන්ත සහෝදර සහෝදරිය යේසුස් වහන්සේ අපිට ප්‍රේම කරන සේක. அநேகராக தள்ளப்பட்ட உங்களை இயேசு கிறிஸ்து நேசிக்கிறாரு. බෝධිනා විසින් කොන් කරලතාව ඔබට යේසුස් වහන්සේ ප්‍රේම කරනවා. இயேசு கிறிஸ்து யார் தெரியுமா? යේසුස් වහන්සේ කියන්නේ කවුද දන්නවද? இந்த உலகத்தை ரட்சிக்க வந்த இரட்சகர் இயேசு கிறிஸ்து. මේ ලෝකයේ කලවන්නට පැමිණියව කලවුම්කාරන් වහන්සේ යේසුස් වහන්සේය. அநேகர் தங்களுடைய காரியங்கள் அறியாத படிக்க அறிவில்லாத ஜனங்களாக இருக்கிறாங்க. අද බෝධිනා දෙවියන් වහන්සේ ගැන දැනගත්මක් නොබතිව ඒ දැනුම නැත්තව සෙනගක බෝධිනා ජීවත් වෙමින් සිටිනවා. வேதம் சொல்லுது ඒ වචනේ පවසනවා. ஜனங்கள் அறிவில்லாமையினாலே சங்காரமாகறாங்களா? මාගේ සෙනග දැනුම නැති නිසාම විනාශ වෙනවලු. வேதம் உங்களை பார்த்து தான் சொல்லுது. ඒ වචනේ ඔබ දෙස බලයි පවසන්නේ. நீங்க அறிவில்லாமையினால சங்காரமாகறீங்களா? ඔබ දැනුම නැති නිසාම ඔබ විනාශ වෙනවලු. என்ன அறிவில்லையா எங்களுக்கு? මොන දැනුමද අපිට නැත්තේ? பாவத்துல இந்த மனம் திரும்ப அறிவில்லையா? අද පාපයෙන් පසුතැවිලි වෙන්නට අපිට ඒ දැනුම නැලු. இந்த நாட்கள பூமியில மனுஷர்கள் අද මේ පොළවේ මනුෂ්‍යයන් பாவத்தை தண்ணீரை போல பருகி கொண்டு வாழ்ந்து கொண்டிருக்கிறாங்க. මනුෂ්‍ය පාපයෙන් නිකම් වතුර මෙන් ඔවුන්ගේ ජීවිතය කරවමින් සිටිනවා. தான் செய்யறது பாவம் என்று தெரியாதவங்க மனசாட்சி செத்த நிலைமையில ஜனங்கள் வாழ்ந்து கொண்டிருக்கிறாங்க. අද තමන් කරන දේ පාපය කියලා නොදැන තමන්ගේ හෘද සාසයෙන් මරුණව අයගෙන ජීවත් වෙමින් සිටිනවා. அநேக வாலிப சகோதர சகோதரிகள் இருக்காங்க. අද බොහෝ තරුණ සහෝදර සහෝදරියන් සිටිනවා. அநேக பெரியவங்க இருக்கிறாங்க. අද බොහෝ වැඩිහිටියන් සිටිනවා. இந்த நாட்கள் ஒரு நல்ல ஒரு வாழ்க்கை வாழ முடியாத படிக்கு தன் ஜீவியத்தை அழித்துக் கொண்டு வாழ்ந்து கொண்டிருக்கிறாங்க. අද දවසේදී තමන්ගේ ජීවිතය යහපත් ආකාරයෙන් ජීවත් වෙන්න නැතුව ඔවුන් තමන්ගේ ජීවිතය විනාශ කරගනිමින් සිටිනවා. அநேகர் குடி பழக்கத்தில் இருக்கிறீங்க. බෝධනා බේබදුකමේ සිටිනවා. அநேகர் போத வஸ்து பழக்கத்தில் இருக்கீங்க. බෝධනා මත්ද්‍රව්‍යයට වාල්වී සිටිනවා. அநேகர் தன தீய கெட்ட பழக்க வழக்கங்கள் அடிமையாக இருக்கீங்க. අද බෝධනා පොත් නපුරු ඒ කාරණාවලට වාල්ව ජීවත් වෙනවා. எனக்கு பிரியமான சகோதரனே சகோதரியே, මාගේ ප්‍රේමවන්ත සහෝදර සහෝදරිය வாழ்க்கையில நாங்க மனம் திரும்பலன்னா අපගේ ජීවිතේ මේ පසුතැවිලි වෙන්නේ නැතිනම් அதுவும் நாங்க வாழ்கிற இந்த நாட்களை நாங்க மனம் திரும்பலன்னா එයා තම මේ ජීවත් වෙන මේ ජීවිත කාලේ අපි පසුතැවිලි නොවනවා නම් நீங்க கைவிட்டப்பட்ட ஜனங்களாக இருப்பீங்க. ඔබ අත්තරලක් දවසේනක් වඩපත් දේවි. நாங்க வாழ்கிற இந்த நாட்கள் கடைசி நாட்களா இருக்கு. අප ජීවත් වෙන මේ කාලේ අන්තිම කාලයක් තිබෙනවා. இந்த உலகம் கடைசி நாட்களுக்குள்ள போய் கொண்டிருக்கு. මේ ලෝකයේ අන්තිම කාලය තුල ගමන් කරමින් සිටිනවා. இந்த பூமி தன்னுடைய வாழ்நாட்களை முடித்துக் கொள்ள வேண்டிய நாட்கள் சீக்கிரமா இருக்கு. ඉතා ඉක්මනටම පොළවේ ජීව කාලය අවසන් කරගන්න යුතු කාලයක අපි ජීවත් වෙනවා. இயேசு கிறிஸ்து சீக்கிரமாக வரப்போகிறாரு. යේසුස් වහන්සේ ඉතා ඉක්මනට මේ පොළවෙන් යනවා. இயேசு கிறிஸ்துவை சந்திக்க நீங்க ஆயத்தமா? ඔබ යේසුස් වහන්සේ සම්මුඛ වෙන්න සූදානම්ද? இயேசு கிறிஸ்து ஒரு மதத்துக்குரிய தலைவரா இந்த நாட்கள வரப்போகிறது இல்ல. උන්වහන්සේ මේ පොළවේ ආගමික නායකයෙක් හැටියට යන්නේ නැහැ. ஒரு ராஜாதி ராஜாவாக, උන්වහන්සේ රජාති රජතුමාණන් හැටියට, கர்த்தாதி கர்த்தாவாக, ස්වාමීන් වහන්සේ හැටියට, தேவாதி தேவனாக திரும்பவும் இந்த பூமிக்கு வரப்போகிறாரு. දේවාදී දේවතුමාණන් හැටියට මේ පොළවට නැවතෙන්න යනවා. எனக்கு பிரியமான சகோதரனே சகோதரியே, මාගේ ප්‍රේමවන්ත සහෝදර සහෝදරිය, பாவத்துல நீ மனம் திரும்பலன்னா ඔබගේ ජීවිතයේ තිබෙන පාපයෙන් පසුතැවිලි වෙන්නේ නැතිනම් நாட்கள் இருக்க நீ கெட்ட பழக்கத்துல நீ மனம் திரும்பலன்னா ඔබගේ ජීවිතයේ තිබෙන නපුරු පුරුද්දෙන් ඔබ පසුතැවිලි වෙන්නේ නැතිනම් கைவிடப்பட்டவளா மாறிடுவ. ඔබ අත්තරිලක් කෙනෙක් බවට ඔබපත් වේවි. எனக்கு பிரியமான சகோதரனே சகோதரியே, මාගේ ප්‍රේමවන්ත සහෝදර සහෝදරිය, மனம் திரும்ப வேணும். අප පසුතැවිලි වෙන්න ඕන. நீங்க பாவத்துல இருந்து மனம் திரும்ப வேணும். ඔබගේ ජීවිතයේ තිබෙන පාපයෙන් ඔබ පසුතැවිලි වෙන්න ඕන. நீங்க வாலிபர் இருக்கீங்க. බොහෝ තරුණයන් ඔබ සිටිනවා. அநேக பாவ அடிமைத்தனத்துல வாழ்ந்து கொண்டிருக்கீங்க. ඔබ පාපයේ වල්කම තුල ජීවත් වෙමින් සිටිනවා. போன்ல பாவம், පොත් එකේ පාපය, நாங்கள் வாழுகிற இந்த நடவடிக்கைகள பாவம், අප ජීවත් කරන මේ ඇසිරීම තුල අපගේ පාපය, நாங்க பேசுகிற வார்த்தையில கூட பாவம், අප කතා කරන වචනේ තුල පාපයක තිබෙනවා. தாய் தகப்பன் கீழ்ப்படியாம வாழுகிறது ஒரு பாவம். දෙමාපියන්ට කීකර නොවි ජීවත් වීම පාපයක් තිබෙනවා. வாலிப சகோதரனே சகோதரியே, තරුණ සහෝදර සහෝදරිය, ஐயா தகப்பன்மார்களே, මාපියා පියවරුනි, இந்த நாட்கள் அறிந்து கொள்ளுங்க. මේ කාලවලදී දැනගන්න இயேசு கிறிஸ்து பாவத்திலிருந்து விடுதலையாக்கவே இந்த பூமிக்கு வந்தாரு. යේසුස් පාපයෙන් මනුෂ්‍යව නිදහස් දෙන්න මේ පොළොවට
පෙන්නවා. கிறிஸ்து மனுஷர்கள் ரட்சிக்கவே இந்த பூமிக்கு வந்தாரு. යේසුස් මනුෂ්‍ය පාපෙන් ගලවන්නම මේ පොළොවට පැමිණියා. இந்த வாழ்க்கையில நீங்க ஏதோ தானோட பாவத்திலே வாழ்ந்துட்டீங்கன்னா ඔබ මේ පොළොව තුළ ඕනවාගේ පාට පාපය තුළ ජීවත් වුණොත් இயேசு வருகிற பொழுது கைவிடப்பட்டவராக மாறிடுறீங்க. යේසුස් පැමිණෙන්න මොහොතේදී අත්තරලම් කෙනෙක් වඩපත් වේවි. இயேசு கிறிஸ்து தெய்வம் ஐயா. යේසුස් ඉස්සරේ ජීවමාන දෙවියන් වහන්සේය. எனக்காக 2000 வருஷங்களுக்கு முன்பதாக சிலுவையில் தன் ஜீவனை கொடுத்த தெய்வம் ஐயா. ඔබ මා උදෙසා තමන්ගේ ජීවිතේ කුරුසේදී අවුරුදු 2000 පළමුවේ ජීවිතේ පුද කළා දෙවියන් වහන්සේය. இந்த பூமியில மனுஷர்களுக்காக ஒரு தெய்வம் ரத்தம் சிந்திருக்கிறது. அது இயேசு கிறிஸ்து மாத்திரமே. මේ පොළොවේ මිනිස්සේ කලවර පිණිස දෙවි කෙනෙකු මේ වගුරා තිබෙනවා නම් ඒ සැබෑ ප්‍රේමවන්ත යේසුස් පමණමයි. உங்களை நேசிக்கிறாரு. යේසුස් ඔබට ප්‍රේම කරනවා. வார்த்தைகளை செவி கொடுங்க. ඔබ මේ වචනයට සවන් යොමු කරන්න. இனி இந்த வார்த்தைகள் சொல்லப்படுமான்னு எனக்கு தெரியல. නැවත වතාවක් මේ වචන ඔබට අසත් ලැබෙවිද කියලා දන්නේ නැහැ. இந்த நாட்களை நீங்க அறிந்து கொண்ட மனம் திரும்புவீங்களா? உங்க வாழ்க்கை நலமா இருக்கும். ඔබ මේ කාලවදී පසුතැවිලි වෙනවා නම් මේ ඔබගේ ජීවිතේ යහපතක් වේවි. உங்க வாழ்க்கையை சரிப்படுத்திக் கொள்ளுங்க. ඔබගේ ජීවිතේ යහපත් කරගන්න. இனி வருகிற நாட்களை நீங்க கிறிஸ்துவை அறிந்து கொள்ளுங்க. මේ නම් කාලවදී ඔබ ක්‍රිස්තුස් ආසුව දැනගන්න. ஐயா, கிறிஸ்து ஒரு மதத்தை மாத்த வரல. උන්වහන්සේ ආගම පීකරට මේ පොළොවට පැමිණියේ இந்த නැහැ. மதத்துக்கு ஆள் இல்ல, ஆட்கள் சேர்க்கிறது. இயேசு கிறிஸ்து பூமிக்கு வரல. මනුෂ්‍යත ආගමේ නැතයි කියලා මනුෂ්‍යත්ව මේ පොළොවේ රැස් කරට උන්වහන්සේ මේ පොළොවට පැමිණියේ නැහැ. இயேசு கிறிஸ்து மனுஷர்களை மாத்த, மனுஷர்கள் நல்ல ஒரு வாழ்க்கை கொடுக்கத்தான் இந்த பூமிக்கு வந்தாரு. යේසුස් මනුෂ්‍යගේ ජීවිතේ යහපත් ජීවිතයක් ලබා දෙන පිණිස මේ පොළොවට පැමිණියා. அதனால தான் உங்களுக்கு முன்னே சொன்னேன். ඒ නිසා මම පළමුවට ඔබට පැවසුවා. ஜனங்கள் அறியாமையினால சங்காரமாகிறாங்களா? මාගේ සෙනඟ දැනුම නොමැතිව නිරාශ වෙනවලු. இயேசு கிறிஸ்து யார் என்று அறியாத பதியினால தான் சங்காரமாகிறாங்களா? අද යේසුස් කවුරුත් කියා නොදැන සිටින නිසා තමයි විනාශ වෙනවලු. இயேசுவே வழி. යේසුස් මාර්ගයයි. உன் வாழ்க்கையில தீர்வு இயேசுதான். යේසුස් ඔබගේ ජීවිතේ විසුදුමයි. உங்களுக்கு ஒரு நல்ல ஒரு எதிர்காலத்தை இயேசு கிறிஸ்து வைத்திருக்கிறாரு. යේසුස් ඔබට යහපත් අනාගතයක් ලබා තිබෙනවා. உங்க வாழ்க்கையில் இந்த நாட்கள் இருக்க போராட்டங்கள்ல இயேசு கிறிஸ்து விடுதலை தர முடியும். මේ කාලවල ඔබගේ ජීවිතේ තිබෙන සියලුම පීඩාවන් වලින් උන්වහන්සේ ඔබට නිදහස දෙන්න පුළුවන්. நீங்க ஒரு பணத்துக்காக ஒரு முன்னேற்றம் இல்லாத ஒரு வாழ்க்கையை வாழ்ந்து கொண்டிருக்கீங்க. ඔබ මුදල උදෙසා ජීවිතේ කිසිදු ආකාරයෙන් නිදහස වර්ධනයක් නැති ජීවිතයක් ඔබ ජීවත් වෙමින් සිටිනවා. உங்க வாழ்க்கை பிரயோஜனம் இல்லாத காரியங்களை கொடுக்க வேண்டாம். ඔබගේ ජීවිතේ ප්‍රයෝජනවත් නැති කාරණාව දෙන්න දෙන්න එපා. உங்களுக்கு நல்ல ஒரு எதிர்காலத்தை இயேசு வைத்திருக்கிறாரு. ඔබට යහපත් අනාගතයක් යේසුස් ලබා තිබෙනවා. இயேசுவால் உங்களை வாழ வைக்க முடியும். යේසුස් නෙකීව ජීවත් කරවන්න. இயேசுவால் உங்களுக்கு ஒரு நல்ல எதிர்காலத்தை தர முடியும். යේසුස් නෙකී ඔබගේ ජීවිතේ යහපත් අනාගතයක් ලබා දෙන්න. இயேசுவால் உங்க பாவ அடிமைத்தனத்திலிருந்து விடுதலை தர முடியும். යේසුස් ඔබගේ ජීවිතේ පාපේ වල්කමින් මිදීම ලබා දෙන්න පුළුවන්. வேதம் சொல்லுது, ඒ වචනේ පවසනවා. பிதாவான் தன் குமாரனை தன்னுடைய மனுஷனுடைய மரணத்துக்கு பாவங்களுக்கு ரட்சிக்க ஒப்பு கொடுத்தாரா? ඒ පියන් වහන්සේ තමන්ගේ ඒකදායක පුත්‍රයා මනුෂ්‍යගේ පාපෙන් ගලවන පිණිස තමන්ගේ පුත්‍රයාව උන්වහන්සේ කැප කළාලු. ஐயா, இயேசு அந்த தன்னுடைய குமாரனை கொடுத்த ஆண்டவர் ඒ දෙවියන් වහන්සේ තමන්ගේ පුත්‍රයා යේසුස්ව මාර කළා දෙවිදු. இந்த பூமியில நீ வாழக்கூடிய என்ன காரியங்களை அவர் தர முடியும்? ඔබට මේ පොළවේ ජීවත් වෙන්න අවශ්‍ය මොන දේ උන්වහන්සේට නොදැන සිටින්න පුළුවන්ද? பிரியமான சகோதரனே, சகோதரியே, வாலிப சகோதரனே, சகோதரியே, මාගේ ප්‍රේමන්ත සහෝදර සහෝදරි තරුණ සහෝදර සහෝදරිය இந்த வார்த்தைகள் நீ செவிமடு. මේ වචනටම සවන් යොමු කරන්න. இந்த வார்த்தை அசட்டையா எண்ணாதே. මේ වචනය සුළු කර සිටින්නට එපා. திரும்ப இந்த வார்த்தைகளுக்கு சொல்லப்படுமா தெரியாது. යවතවතනක් වතවා මේ වචන කොට අසුන් ලබා විදි කිය දන්නේ නැහැ. காலம் குறுகிடனா இருக்குது. කාලය සමීපව තිබෙනවා. நீ இந்த காலத்துல மனம் திரும்பு. ඔබ මේ කාලෙදි පසුතැවිලි වෙන්න. இந்த காலத்துல நீ மனம் திரும்பு. මේ කාලවලදී පසුතැවිලි වෙන්න පාපේ. இல்லாட்டி நீ கைவிடப்பட்ட ஜனங்களாக மாறிடுவீங்க. ලත්තා සෙනඟ බාටපත් වේවි. நீங்க இருக்கிற விதமாகவே இருந்து இயேசுக்கு உங்களை ஒப்பிக் கொடுங்க. ඔබ ඉන්න විදියටම යේසුස් ඔබගේ ජීවිතේ කැප කරන්න. நீங்க இருக்கிற இடத்துல இருந்து இயேசுவே கூப்பிட்டு அவங்க குரலை கேட்க பதில் கொடுக்க அவர் போதுமானவராக இருக்கிறார். ඔබ ඉන්න වාක්‍යක අඩගසන යේසුස් ඔබට පිළිතුරු දෙන්න වාසය ප්‍රමාණවත්ය. இயேசு கிறிஸ்து உங்களை நேசிக்கிற படியினால் உங்களோட பேசிக் கொண்டிருக்கிறாரு. යේසුස් ඔබට ප්‍රේම කරන නිසා උන්වහන්සේ ඔබට කතා කරමින් සිටිනවා. உங்க வாழ்க்கை நல்லா இருக்கணும். ඔබගේ ජීවිතය ආපත් වෙන්න ඕන. உங்களை நேசிக்கிற
இருக்கிற பணியினால இந்த இடத்துக்கு எங்களை அனுப்பியிருக்காரு. ඔබට ප්‍රේම කරන නිසා තමයි වාසයට මේ ස්ථානට වාස අපේ වාති වෙන්නේ. உங்களை சரிப்படுத்திக் கொள்ளுங்க. ඔබගේ ජීවිතය ආපත් කරගන්න. இயேசு உங்களை நேசிக்கிறாரு. යේසුස් ඔබට ප්‍රේම කරනවා. நாங்க உங்களுக்காக ஜெபிக்க போகிறோம். අපේ මොහොතේ යාඥා කරන්න වෙනවා.